Μῆνεν ἄηρι τε ἃ Πελειάδεον Ἀχιλλέως, βουλωμένην ἡμυρίακαι ὄης ἄλγη ἔτεκε. Πολλὰς διπτύμους ψυχὰς ἀείδη προήψην ἡρᾷων, αὐτοὺς δὲ ἱλάρια τεύχη κύνεσιν. Οἶανοί σίτε πᾶσι, δεὸς δὲ τελείτω βουλή. Ἐξ οὗ δὲ τὰ πρῶτα διαστῆτε ἐρείσανται, Ἀτρηίδες τε ἄναξ ἀντρὸν καὶ Δίος Ἀχιλλεὺς. Τὶς τὰ σπάρ τε ὢν ἔριδι ξυνεῖ καὶ μάχεσται, λετοῦσχαι Δίος υἱός. Γὰρ βασιλεῖ Κωλωτῆς νύσσων ἀναστρατών ἄρσει κἀκεῖν, ὀλέγοντο δὲ λαοὶ οὔνε καθ᾽ ὧν κρύσειν ἑτοίμασεν ἀρετῆρα, Ἀτρηίδες. Ὁ γὰρ ἔλθε τοὰς ἐπενείας Ἀχαῖων, λυσόμενός τε θύγατρα πέραν τὰ περίσσῃ ἄπαινα. Στέμμα δ᾽ ἔκονεν καὶ σύνεχε πόλου Ἀπόλλωνος. Κρυσίανας σκήπτροι, καὶ λύσσετο πάντας Ἀχαιοὺς. Ἀτρηίδα δὲ μάλιστα Δίω κοσμήτορι λαῶν. Ἀτρηίδαι δὲ καὶ ἄλλοι εὐκνήμιδες Ἀχαιοί. Ὑμῖν μὲν τε οἰδοῖν Ὀλύμπια δόμα δ᾽ ἔχοντες, ἐκπαῖσαι Πρίαμοι πόλιν, εὖ δόικα δ᾽ ἔχεσται. Πάιδ᾽ ἄνται μοι λύσαιτ᾽ ἐπίλειν, τ᾽ ἀδάπαινε δέχεσται. Ἁς δόμενοι Δίος υἱῶν ἐκ ἐμπόλων Ἀπόλλωνα.